దొంగతనానికి పాల్పడిన మహిళను అదుపులో తీసుకుని అపహరించిన వస్తువులను స్వాధీనపర్చుకుని మీడియా ముందు ప్రవేశపెట్టారు మట్టెవాడ పోలీసులు. వరంగల్ కమిషనరేట్ పరిధిలోని రామన్నపేటలో దొంగతనానికి పాల్పడిన మహిళను అరెస్ట్ చేసి ఆమె వద్ద నుండి 2,16,000 విలువగల వెండి వస్తువులను స్వాధీనం చేసుకున్నట్లు వరంగల్ ఏసీపీ గిరికుమార్ కల్కోటా తెలిపారు. ఈ కేసులో మరొక నిందితుడు పరారీలో ఉండగా ఆ వ్యక్తి కోసం పోలీసులు గాలిస్తున్నారని మీడియా సమావేశంలో తెలియజేశారు. Really happy and we congratulate our inspector and sir. అందరికీ నమస్కారం అండి. గిరికుమార్ కల్కోట, ఏసీపీ వరంగల్ పోలీస్ కమిషనర్. ఈ నెల 3వ తారీఖు నాడు రామన్నపేటలో ఉన్నటువంటి మల్లికార్జున్ గారి ఇంట్లో ఒక చోరీ జరిగింది. దాంట్లో ఇంట్లో పనిచేసేటటువంటి మహిళ వచ్చేసి అనంతగిరి నవనీత్ అని చెప్పేసింది. ఇంట్లో పనిచేసే క్రమంలో ఈ యొక్క 3 వస్తువులు, తర్వాత ఒక వెండి సింహాసనం కూడా దేవునికి సంబంధించి ఉన్నది. ఈ మొత్తం 4 ఐటమ్స్ దొంగతనం చేసింది. దీంట్లో మేము ఇన్వెస్టిగేషన్ చేసిన తర్వాత మా ఇన్వెస్టిగేషన్ పరిశ్రమలో ఏం చేస్తారు, ఇంట్లో పనిచేసినటువంటి ఈ నవనీతను దొంగతనం చేసిందని చెప్పేసి మాకు తెలిసింది. దాంట్లో భాగంగా మేము ఈరోజు అరెస్ట్ చేయడం జరిగింది. అరెస్ట్ చేసి ఆమె కలిసి 3 ఐటమ్స్ మేము రికవర్ చేశాము. ఈమెతో పాటు శివ అనే ఒక వ్యక్తి కూడా ఈమెకు అసోసియేట్గా ఉన్నాడు. ఆ శివ దగ్గర ఇంకొక వస్తువు ఉన్నట్టుగా, ఇది మన వెండి సింహాసనం ఉన్నట్టుగా మనం కన్ఫై చేసింది. ఈ కేసులో మన ఇన్స్పెక్టర్ రమేష్ గారు, వాళ్ళ యొక్క ఎస్ఐలు మహేందర్ గారు, సాయి ప్రసన్న, సిబ్బంది చంద్రమౌళి ఏఎస్ఐ గారు, తిరుపతి కానిస్టేబుల్ హరికాంత్ డీసీ గారు, కృష్ణప్రసాద్, హోంగార్డ్, వీళ్ళందరూ కూడా ముఖ్యంగా కూడుకొని దీనిలో చూపించారు. వారికి నగదు రివార్డు కూడా సీఏ గారు ఆధ్వర్యంలో జరుగుతుంది. మీ అందరికీ కూడా విజ్ఞప్తి చేస్తుందంటే, మన ఇండియాలో నమ్మకంతో పని మనుషులు వస్తారు. బహుశా 1 సంవత్సరం చూస్తూ అంతకంటే ముందు నుంచి కూడా పనిచేస్తుండొచ్చు, కొత్త కూడా కొంతమంది వస్తుండొచ్చు. సో పనిచేసే వాళ్ళు ఎవరైతే ఉంటారో వాళ్ళకి యాంటీసిడెంట్స్ అయితే వాళ్ళు ఇల్లు ఎక్కడ స్థానికంగా ఉంటురా లేదా కొత్త వాళ్ళ గతంలో ఏమైనా నేరాలు ఉన్నాయని కూడా మనం చూసుకోవాలి. అలాంటి కనుక చూసుకోకుండా పని పెట్టుకుంటుంటే వితిన్ మనకు ఒక 2 వీక్స్ కాకముందుకే వాళ్ళు నేరం చేయడం కూడా జరిగింది. అవన్నీ సో కూడా మనం స్వాధీనం చేసుకున్నాం. దయచేసి ఇంటి ఓనర్లు మీ ఇంట్లో పని పెట్టుకునే వాళ్ళని, కొత్తగా పని చేసేందుకు వచ్చిన వాళ్ళని అపరిచితులు అనుకుంటే వాళ్ళు తెలుసుకుని మాత్రం పనులు పెట్టుకోని చెప్పేసి